그대 지금 무슨 생각하며 일을 하고 있나요? 나와 놀고 싶은 마음은 없나요? 알아요. 그대 해야 할 일만이 남았다는 걸. 어때요? 그대 지금 무슨 생각하며 노트북을 흘려나요? 쉽지? 나와 우리가 좀 놀고 잘 싶은 사나봐. 마음은 없나요? 알아요. 그대 알면서도 어쩔 수가 없죠. 놀자. 나와 신나게 놀고 남은 일 하자. 가끔은 손가락도 좀 쉬어야지. 무심하게 매정하게 나와 네 손가락에게 이러기야. 놀자. 나와 웃으며 놀고 남은 일 하자. 오. 그래도 네 오, 시간은 정말 그거. 내가 그렇지. 느낌만. 신들린 네 손가락. 그러니 한 번만 놀자. 할로윈데이라 들뜬 아이들이 캔디를 얻으러 다니고 있다. 나와 신나게 놀고 남은 일 하자. 언제부터인가 생일을 비롯한 기념일, 그리고 남들에겐 가슴 뛰는 날들을 서서히 관망자로서만 흘려보낸다. 나와 웃으며 놀고 남은 일 하자. 여전히 손이 많이 가면도 불구하고 다 자랐다 착각하는 나의 아이들은 이제 나의 도움을 그리 썩 그닥 기대하지 않는다. 그러니 한 번만 놀자. 나 역시 다른 이들에게 기대하는 것들이 주로만 간다. 산은 산이고 물은 물인 것인가. 공술에 공수거이고 해 아래 새 것은 없다는데. 언젠가 떠날 그날의 중간 어디쯤을 살고 있는 나는 나의 인생에 좀 더 사소한 것들에 의미를 부여해 보기로 한다. 예를 들면 남편과 둘이 먹는 이 라면에 진심을 다하고 또 그 다음을 기약해 보고 하는 이런 것들은 뭐야, 화력 세다. 600ml. 이거 완전히 금방 이렇게 나는. 당신은 이게 멍빈 누들 줄 거야. 이거 월남쌈 먹고 남은 짜투리 파는 내 거야. 뭐 따로 끓이게? 드디어 라면을 끓여 먹습니다. 두 개 넣어야 되겠네. 우리 여기 와서 고기 먹을 때 코코바라. 코코바라가 코코바라. 사냥하듯이 어. 고공 낙하를 막 하더니 우리 접시에는 접시에 있는 고기 낙하 고기를 쳐갖고 스틸. 뺏어가. 고기가 여기잖아. 어. 여기 조심해야 돼. 무서워네. 애들은 또 무서워갖고 차 안에 들어가 있고 우리는 그 와중에 또 고기 굽고 애기들 먹이느라고. 근데 우리 애들이 애기였지. 면치기 한번 면치기. 해볼까? 야, 혼다 멍키 같다. 맛있다. 너무 매워봤어. 나 뺏어 먹을래. 먹어. 조금만. 아니, 야채랑 같이 먹어야 향이 나지. 근데 향이 많이 나지. 냄새 나지, 향. 맛있지. 박하향 때문에 월남국수 느낌이야. 면이
양이 좋네. 맛있다. 밥이 없어서 아쉬워. 살짝 아쉽다. 자, 바람을 맞으며 또 집으로 한번 가보자. Everything's gonna be alright.